어느 날부터인가 마을 사람들의 시선은 점점 차가워졌습니다. 늙은 노인이 웃음을 되찾고 낯선 여인과 함께 걷는 모습은 사람들에게 낯설고 불편하게 느껴졌던 것이지요. 저 나이에 무슨 사랑이냐는 속삭임이 바람처럼 스쳤지만 노인은 흔들리지 않았습니다. 그 곁에서 손을 꼭 잡아주는 그녀의 온기가 세상의 모든 비난보다 더 따뜻했기 때문입니다. 늦은 아침, 햇살이 잔잔히 스며드는 작은 동네 공원. 사람들은 그곳에서 언제나 익숙한 풍경을 보았다. 낡은 벤치에 앉아 조용히 털실을 꺼내어 뜨개질을 하는 할머니. 그녀는 언제나 같은 자리에 앉아 같은 표정으로 실을 감고 바늘을 움직였다. 동네 아이들은 그녀를 뜨개질 할머니라고 불렀고 어른들은 그냥 친근한 풍경쯤으로 여겼다. 그런데 그 평범한 일상 속에서 사람들을 조금씩 거슬리게 하는 기묘한 장면이 하나 있었다. 매일 같은 시간, 늘 같은 길로 들어오는 노인. 키가 크지만 등이 살짝 굽었고 은빛 머리칼이 빛나는 그는 마치 공원의 일부처럼 묵묵히 걸어왔다. 문제는 그가 산책을 하는 동안 다른 사람에게는 눈길조차 주지 않으면서 오직 한 사람, 바로 뜨개질 할머니만을 향해 시선을 고정한다는 것이었다. 그는 인사를 건네지도 않았고 말을 걸지도 않았다. 그저 멈칫서서 잠시 바라보다가 아무 일 없었다는 듯 다시 발걸음을 옮기는 것뿐이었다. 처음엔 우연이라 여겼지만 하루 이틀, 한 달, 두 달이 지나면서 그것이 습관이자 패턴이라는 사실이 명확해졌다. 사람들은 수군거리기 시작했다. 저 노인, 왜 맨날 저 할머니만 쳐다보는 거야? 혹시 관심 있는 거 아냐? 나이 들어도 연애는 한다잖아. 아니야, 요즘은 노인들 상대로 사기치는 사람들도 많다던데. 좀 수상해. 속삭임은 공원 벤치를 감싸는 바람처럼 번져갔고 뜨개질하던 순옥 할머니의 귀에도 들어왔다. 순옥은 애써 모른 척하려 했지만 이상하게도 그 노인의 발자국 소리가 가까워지면 손끝이 떨렸다. 바늘이 엉키기도 했고 실이 끊어져 허둥대는 날도 생겼다. 시선을 피하려 해도 자꾸만 의식되는 존재. 마음 한구석에서는 알 수 없는 불안이 피어올랐다. 왜 나만 바라보는 걸까? 혹시 내가 가진 걸 노리는 건가? 아니면 나를 아는 사람? 혼자 오래 살아온 탓일까? 경계심이 먼저 앞섰다. 밤이 되면 스스로를 다그쳤다. 괜한 생각 말자. 그냥 동네 노인 중 한 명일 뿐이야. 그러나 아침이 밝아오고 공원으로 향하면 또다시 심장이 두근거리며 귀끝이 달아올랐다. 더 이상 무심한 척할 수 없을 정도로 그의 눈빛에는 묘한 힘이 있었다. 그것은 단순한 호기심도 장난스러운 시선도 아니었다. 오히려 오래전부터 무언가를 기다려온 듯 놓치지 않으려는 듯 간절하고도 뚜렷한 눈빛이었다. 순옥은 잠시 생각에 잠겼다. 저 눈빛 어디서 본 것 같아. 언젠가 아주 오래전에. 순간 기억 저편에 묻혀있던 한 장면이 스쳐갔다. 젊은 시절 기차역에서 누군가 자신을 바라보던 눈. 시간이 흘러도 잊히지 않았던 그러나 애써 묻었던 얼굴. 설마 아닐 거야. 말도 안 돼. 세월이 얼마나 지났는데. 그녀는 고개를 흔들며 현실로 돌아오려 애썼다. 하지만 매일 같은 시간, 같은 장소에서 반복되는 그의 시선은 더 이상 단순한 우연이라고 치부할 수 없었다. 사람들의 오해는 점점 커졌다. 할머니, 조심하세요. 저 노인 뭔가 꿍꿍이가 있어 보인다니까. 그렇게 매일 쳐다보는 거 정상은 아니지. 그 심지어 몇몇 이웃들은 직접 나서서 묻기도 했다. 어르신, 왜 맨날 순옥 할머니만 보시는 거예요? 그러나 노인은 대답하지 않았다. 그저 미소인지 씁쓸함인지 모를 표정을 지을 뿐이었다. 순옥의 마음은 흔들렸다. 혹시 정말 자신이 모르는 무언가가 있는 건 아닐까? 그의 눈빛은 분명 낯설면서도 설명할 수 없는 친숙함을 품고 있었으니까. 그날 밤 순옥은 오래된 상자를 꺼내보았다. 먼지가 수북한 상자 안에는 젊은 시절 사진 몇 장이 남아있었다. 흐릿한 흑백 사진 속 역 앞에서 환하게 웃던 청년의 얼굴, 그리고 그 청년을 향해 어색하게 웃고 있는 자신의 모습. 손끝이 떨렸다. 아니야,
저 얼굴과 지금 그 노인을 연결짓다니 내가 너무 감상적인 거지. 그러나 사진 속 눈빛과 오늘 공원에서 마주친 눈빛은 어쩐지 겹쳐졌다. 다음 날 아침 공원 벤치에 앉은 그녀의 심장은 더욱 요동쳤다. 멀리서 다가오는 노인의 발걸음, 그리고 변함없이 자신을 향한 똑같은 시선. 사람들의 수군거림은 오늘도 이어졌다. 저 노인 진짜 수상하다니까. 혹시 옛날에 아는 사이 아니야? 순옥은 뜨개질 바늘을 멈췄다. 그제야 깨달았다. 이 이상한 눈빛의 정체가 무엇인지, 자신이 애써 외면해온 무언가가 다시 문을 두드리고 있다는 것을. 어느 날 아침 공원에 앉아있던 순옥은 이상하게도 그 노인의 발걸음이 들리지 않는다는 사실을 깨달았다. 평소 같으면 같은 시간에 벤치 옆을 지나가며 잠시 멈추곤 했는데 그날은 아무리 기다려도 그의 모습이 보이지 않았다. 괜히 마음이 허전해져 손에 쥔 바늘은 뜨개질 한 코를 잊지 못하고 멈추어 섰다. 스스로도 이해할 수 없었다. 왜 내가 그 사람을 기다리고 있는 거지? 분명 경계하고 의심해야 할 대상인데. 그렇게 스스로를 다그치던 순간 뒤에서 낯익은 목소리가 들려왔다. 오늘은 늦었네요. 기다리게 해서 미안합니다. 순옥은 놀라서 고개를 돌렸다. 거기에는 숨을 약간 헐떡이며 서 있는 그 노인이 있었다. 늘 멀리서 바라보기만 하던 그가 처음으로 직접 말을 건넨 것이다. 순간 심장이 쿵 내려앉는 듯했지만 동시에 가슴 깊숙이 울림이 전해졌다. 혹시 아시는 분인가요? 왜 자꾸 그녀가 말을 잇지 못하자 노인은 조용히 벤치 옆에 앉았다. 잠시 바람 소리만 맴돌다가 그가 조심스레 입을 열었다. 순옥 씨, 맞죠? 김순옥. 그 이름을 듣는 순간 그녀는 눈을 크게 뜨며 바늘을 떨어뜨렸다. 너무도 오래전 아주 젊은 시절에만 불리던 이름, 그리고 너무도 낯설지 않은 목소리. 당신 누구세요? 노인은 깊은 숨을 내쉬었다. 나 정해철이요? 혹시 기억하오? 20살 무렵 마을 앞 냇가에서 자주 만나던. 그 순간 가슴속 깊은 곳에서 잊혀진 이름이 터져 나왔다. 정해철. 청춘의 어느 한 페이지에 새겨져 있던 이름. 전쟁의 소용돌이와 가난 때문에 결국 헤어질 수밖에 없었던 첫사랑. 그녀는 순간 얼어붙은 듯 아무 말도 할 수 없었다. 말도 안 돼. 그럴 리가 없어. 그녀는 중얼거렸지만 눈앞의 노인을 다시 바라보니 젊은 시절 그가 가졌던 또렷한 눈빛과 미소가 겹쳐 보였다. 세월이 사람을 바꾸어 놓았지만 사라지지 않는 무언가가 있었다. 해철은 천천히 주머니에서 낡은 봉투 하나를 꺼내 그녀에게 내밀었다. 색이 바래고 구겨진 편지 봉투였다. 이건 오래전에 내가 쓰고 끝내 전하지 못한 편지요. 당신이 시집을 갔다는 소식을 듣고 더 이상 찾아뵐 용기가 없었소. 하지만 사실은 내 마음은 단 한 번도 변한 적이 없었소. 손끝이 떨리며 편지를 받아든 순옥은 차마 열어보지도 못하고 눈물이 고였다. 세월 동안 가슴 깊이 묻어둔 그리움이 한순간에 되살아나는 듯했다. 젊은 날 해질녘 냇가에서 함께 웃고 울던 기억, 앞에 별을 바라보며 미래를 꿈꾸던 기억들이 물밀듯이 몰려왔다. 왜 이제야 나타난 거예요? 그녀의 목소리는 떨림으로 가득했다. 나도 몰랐어. 내가 이렇게 오래 살 줄도, 다시 당신을 만날 줄도. 우연히 이 동네로 이사와서 산책을 하다가 저 벤치에 앉아 뜨개질하는 당신의 뒷모습을 보고 처음에는 믿을 수가 없었어. 하지만 가까이 다가갈수록 확신이 들었지. 그 눈빛, 그 손길. 아무리 세월이 흘러도 나는 알아볼 수 있었어. 순옥은 두 손으로 얼굴을 가리며 한참을 울었다. 젊은 날의 선택, 어쩔 수 없는 이별, 그리고 그 뒤에 찾아온 외로운 세월이 한꺼번에 떠올랐다. 자신만큼이나 그 역시 긴 세월을 돌아 여기까지 온 것이었다. 잠시 후 그녀는 눈물을 닦으며 그를 바라보았다. 그럼 그동안 날 바라보기만 한 이유는 뭐였나요? 왜 다가오지 않았어요? 해철은 쓸쓸히 웃었다. 혹시 내가 폐가 될까 두려웠소. 당신이 행복하게 사는 모습을 확인하기만 해도 충분하다고 생각했소. 하지만 매일 보는 동안 욕심이 생겼소.
한 번쯤은 꼭 말을 걸어야겠다. 꼭 내 마음을 전해야겠다 싶었지. 그의 고백에 순옥의 가슴은 복잡한 감정으로 뒤섞였다. 설렘, 두려움, 후회, 그리고 알 수 없는 희망까지. 그 순간 그녀는 깨달았다. 자신이 매일 그의 발걸음을 기다리고 있었다는 사실을. 단순히 습관이 아니라 오래전부터 잃어버린 무언가가 다시 다가오기를 바라왔던 마음 때문이었다는 것을. 주변 벤치에 앉아있던 이웃 노인들이 그 장면을 슬쩍 바라보며 수군거렸다. 저 두 사람? 무슨 사이래? 하지만 이번에는 순옥은 신경 쓰지 않았다. 오직 눈앞에 그만이 보였다. 해철 씨. 그녀는 떨리는 목소리로 그의 이름을 불렀다. 그 이름을 부르는 것만으로도 마치 수십 년의 세월이 허물어지는 듯했다. 그는 눈가가 젖은 채 고개를 끄덕였다. 그래요. 나요. 늦었지만 아직 늦지 않았기를 바라오. 우리에게 남은 시간이 길지 않을지도 모르지만 그래도 남은 날만큼은 함께하고 싶소. 바람이 불어와 벚나무 잎사귀가 흩날렸다. 순옥은 천천히 그의 손을 바라보았다. 세월의 흔적이 고스란히 남은 손, 그러나 여전히 따뜻한 온기가 전해졌다. 그녀는 망설이다가 그 손을 살며시 잡았다. 그리고 마음속에서 오랫동안 굳게 닫혀있던 문이 천천히 열리는 소리를 들을 수 있었다. 마을의 작은 공원에 변화를 감지한 것은 이웃들이었다. 오랫동안 홀로 지내던 노인이 어느 날부터인가 웃음을 띠고 낯익은 여인과 함께 걷는 모습이 눈에 들어온 것이다. 벤치에 나란히 앉아 이야기를 나누고 때로는 서로의 손을 살며시 잡은 채 산책하는 장면은 마을 사람들에게 큰 화제가 되었다. 저 나이에 무슨 연애래? 아니, 자식들 눈치도 좀 보셔야지. 귓가에 맴도는 수군거림은 따가웠다. 누구는 비웃듯 말했고 누구는 못마땅하다는 듯 고개를 저었다. 젊은 연애라면 예쁘다고 했을 장면도 노년의 사랑이 되면 낯설고 이상한 일처럼 취급되었다. 가족들의 반응은 더 심각했다. 아들은 아버지에게 전화를 걸어 목소리를 높였다. 아버지, 이 나이에 연애라뇨? 남들이 뭐라고 하겠습니까? 그냥 조용히 지내시면 안 됩니까? 딸은 직접 집으로 찾아왔다. 그녀는 차가운 눈빛으로 말했다. 아버지, 이제 연세도 많으신데 제발 체면 좀 지켜주세요. 다른 사람들 앞에서 웃음거리가 되면 어떻게 하실 거예요? 노인은 잠시 말을 잇지 못했다. 마음속 깊은 곳이 흔들렸지만 곁에 있던 여인이 그의 손등 위에 가만히 손을 얹었다. 그 온기는 따뜻하고 단단했다. 그녀의 잔잔한 미소를 보며 노인은 마침내 차분한 목소리로 대답할 수 있었다. 너희가 걱정하는 마음은 알겠다. 하지만 아버지는 아직 살아있다. 그저 숨만 쉬는 게 아니라 마음도 살아있단다. 오랜 세월 잊고 지냈던 감정을 이제야 다시 찾았는데 그 소중한 인연을 어떻게 외면하겠니? 그 말에 딸의 눈빛이 흔들렸다. 아버지가 여전히 사랑을 말할 수 있는 존재라는 사실을 인정하기 어려웠던 것이다. 그녀는 아무 말도 하지 못한 채 고개를 숙였다. 며칠 동안 가족과 이웃들의 반대는 이어졌다. 하지만 두 노인은 흔들리지 않았다. 매일 같은 시간에 공원에서 만났고 함께 시장을 보러 가거나 서로의 집을 오가며 일상을 나누었다. 여인은 김치를 담가 노인의 집에 가져다 주었고 노인은 그녀의 집 지붕을 손수 고쳐 주었다. 작은 일상의 쌓임이 두 사람의 관계를 더욱 단단하게 만들었다. 그들의 진심은 서서히 사람들의 마음을 바꾸기 시작했다. 처음에는 수군거리던 이웃들이 차츰 다른 시선으로 바라보기 시작했다. 동네 아주머니들이 다가와 조심스레 말을 건넸다. 정말 보기 좋아요. 두 분이 함께 웃으시는 모습이 참 따뜻하네요. 결정적인 순간은 동네 작은 축제에서 찾아왔다. 마을 사람들 앞에서 노인은 오래전 잠시 손에서 놓았던 기타를 다시 잡았다. 손가락은 예전만큼 유연하지 않았지만 편을 뜯는 그 순간만큼은 청춘 시절로 돌아간 듯 빛났다. 노인은 여인을 바라보며 노래를 시작했다. 그것은 젊은 시절 두 사람이 함께 즐겨 부르던 곡이었다. 멜로디가 흐르는 순간 여인의 눈시울이 붉어졌다. 그녀의 눈가에 맺힌 눈물이 달빛처럼 반짝였다.
공연을 지켜보던 사람들은 놀라움과 감동을 동시에 느꼈다. 아직도 저렇게 노래할 줄 아시네. 정말 멋지다. 나이는 숫자에 불과하구나. 점점 더 많은 이들이 박수를 치기 시작했고 축제의 분위기는 따뜻하게 물들었다. 그날 이후 사람들의 시선은 완전히 바뀌었다. 가족들 또한 변화했다. 딸은 다시 아버지를 찾아와 눈시울을 붉히며 말했다. 아버지, 제가 너무 성급했어요. 아버지가 행복하시다면 저도 기쁩니다. 오래오래 두 분이 함께 웃으시길 바라요. 노인의 눈가에 눈물이 맺혔다. 오랜 세월 홀로 감내했던 고독이 서서히 녹아내리는 순간이었다. 여인은 그의 손을 꼭 잡았다. 떨림 없는 단단한 손길이었다. 우리 이제 더 이상 잃어버리지 말아요. 마지막까지 함께 걸어가요. 그날 저녁 두 노인은 마을 길을 나란히 걸었다. 해질 무렵 붉게 물든 노을빛이 두 사람의 어깨를 감싸고 있었다. 바람은 부드럽게 불었고 들꽃 향기가 은은히 스며들었다. 사람들은 더 이상 수군거리지 않았다. 오히려 고개를 끄덕이며 미소를 보냈다. 누군가는 마음속으로 다짐했다. 사랑에는 나이가 없구나. 삶의 마지막 계절에 찾아온 사랑이야말로 가장 값지고 진실한 선물이구나. 그렇게 두 노인의 걸음은 더 이상 혼자가 아니었다. 서로를 바라보는 눈빛 속에는 긴 세월을 돌아 다시 만난 기적과 앞으로 함께할 날들에 대한 희망이 담겨 있었다. 노을이 지는 길 위 두 노인은 나란히 걸었습니다. 삶의 마지막 계절에 찾아온 사랑이었지만 그 누구보다도 깊고 단단했습니다. 사람들은 그제야 깨달았습니다. 사랑에는 나이가 없다는 것, 그리고 진심은 결국 모든 마음을 움직인다는 것을. 이제 두 사람은 더 이상 잃어버리지 않을 것입니다. 마지막까지 함께 걸어갈 테니까요.